สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางหุ้นนิเคอิจ้า นิเคอิรอบเช้ารอบบ่าย แนวทางของที่ 14 เดือน 4 เดือนเมษา วันจันทร์ มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยเนาะ สวัสดีทาง FC ใหม่แล้วก็ FC เก่าด้วยเนาะจ้า สำหรับผลนิเคอิรอบเช้ารอบบ่ายจ้า วันที่ 11 เดือน 4 วันศุกร์ที่ผ่านมาจ้า มาเบิ่งผลย้อนหลังกันก่อนจ้า สำหรับนิเคอิรอบเช้าเลขเด่นจ้า 5 กับ 4 ผลของรอบเช้าคือ 845 55 โอ้โห สำหรับรอบเช้าแนวทางของเขาถือว่าปังเนาะ บนออก 845 45 จับคู่เข้าตรงๆ จะมาคู่เด่นเต็มๆ เลยเนาะ 45 จ้า จับให้มาตรงๆ เด่นของเฮามาครบเลย จะเด่น 4 หลุด 4 มา เด่น 5 หลุด 5 มาจ้า สองตัวล่างมา 55 55 เข้าเด่น 5 หลุด 5 เนาะ สำหรับสายวิ่งสายหลุดของเฮาหยิบจับ 5 ไปวิ่งไปหลุด โอ้โห เด้งๆ กันเลยทีเดียวเนาะ สองเด้งสามเด้งกันเลยทีเดียวนะ สำหรับเด่น 5 วิ่งหลุด 5 เนาะ จับเข้าแค่บน 45 ตรงๆ เน้นผิดตัวเนาะ เน้น 47 กับ 40 เข้ามา 45 สำหรับรอบบ่ายจ้า รอบเช้ารอบบ่ายนี่คือ 4 โซนเนาะ วันที่ 11 เบิ้ล 44 ก็บ่ได้เนาะ รอบเช้าก็มาซะเบิ้ล 55 ได้ 4 โซนก็มาเบิ้ล 55 สิมาเบิ้ล 44 ให้ก็บ่มาเนาะ สำหรับรอบบ่ายเด่น 4 กับ 3 จ้า ผลคือ 558 โอ้โห สำหรับรอบบ่ายเบิ้ล 55 มันยังมาหลักร้อยอีกอยู่ สำหรับ 58 เด่น 5 หลุด 5 ของเฮาเช้ายันบ่ายเลยเนาะ ล่าง 42 ค่ะ โอ้โห สำหรับแนวทางของเฮา 42 นี่ถือว่าจับคู่พลาดไปจ้า รอบบ่ายเข้าเด่น 4 วิ่งหลุด 4 จ้า โอ้โห คู่เด่นของเฮา รอบเช้ารอบบ่ายนี่คือ 4 ไหลยาวเลยเนาะ 4 กับ 5 รอบเช้านี่คือ 4 กับ 5 5 กับ 4 มารอบบ่ายเต็มๆ เลยเนาะ สำหรับรอบบ่ายของเฮาก็ถือว่าเข้าเด่น 4 วิ่งหลุด 4 เนาะ จับคู่เข้ารอบเช้าเนาะ สำหรับตัวประกบคู่นั่นจะ 45 ตรงๆ นะ ยินดีกับพี่น้อง FC ที่ตามละกันจ้า ไปตามกันต่อจ้ากับแนวทางหุ้นนิเคอิรอบเช้ารอบบ่ายของวันที่ 14 จ้า แนวทางก็บ่ปิดให้เลยเนาะ ช่วงสงกรานต์นี่ โอ้ย ยังออกอยู่เนาะ นิเคอิหุ้นฮั่งเส็งบ่ค่อยมีเวลาเฮ็ดให้เลย มื้อใดบ่ได้ลงให้ก็อย่าว่ากันเด้อค่ะพี่น้องจ้า กลับมาต่างจังหวัดเราจะมาบ้าน บ่ค่อยมีเวลาลงให้เลยช่วงนี้ แต่ก็หาเวลาลงให้อยู่เนาะ หาเวลาลงให้ได้คือเก่าเนาะจ้า สำหรับนิเคอิรอบเช้า มื้อนี้เด่น 6 กับ 5 เด่น 5 นี่ งวดก่อนมาเต็มๆ เลยตัวนี้ จับคู่เด่น 6 วิ่งหลุด 6 สายวิ่งสายหลุดของเฮามักตัวใดชอบตัวใดนำไปวิ่งไปหลุดได้จ้า 68 64 62 63 67 สำหรับเด่น 5 รอบบ่ายเด่น 3 และ 2 37 2 มี 23 ละกัน 27 เดี๋ยวมาเบิ่งโตเน้นกันก่อนจ้า 25 28 35 38 สำหรับรอบเช้าเด่น 5 วิ่งหลุด 5 นี่ เบิ้ล 55 ยังเด่นอยู่เด้อจ้า 64 62 โอเค เห็นชัดอยู่เนาะ ไฟก็พอสลัวสลัวเนาะจ้ะ นี่คือแนวทางหุ้นนิเคอิรอบเช้ารอบบ่าย แนวทางของวันจันทร์จ้ะ แนวทางมื้อนี้ก็คือตามนี่แล้วจ้ะ ฝากนำไปพิจารณาเปรียบเทียบกันอีกทีหนึ่งละกันเนาะ เผื่อมีตัวมักตัวชอบเนาะ จะมีตัวมักตัวชอบค่อยตามเนาะ บ่มีตัวมักตัวชอบนี่ก็คือสามารถปล่อยผ่านได้เนาะจ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าแล้วก็มีหลุดเนาะ จะผิดพลาดประการใดก็ขอโทษขออภัยไว้ด้วยละกัน จะมื้อนี้ค่อยมาปังๆ อีกละกันเนาะ ค่อยมาเด้งๆ ค่อยมาเต็มๆ ทั้งเช้าทั้งบ่ายเลยละกันเนาะ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตามจ้ะ ฝากกดติดตาม ฝากกดไลค์ แล้วก็ฝากกดแชร์ เพื่อเป็นกำลังใจให้กับแอดจอยด้วยละกันเนาะ คลิปนี้สวัสดีจ้า